దేవుడి కాలికి నగవత్త మనందరూ కూడా ಬೆಚ್ಚು ಧನ್ಯುರಿಗೆ ನೀರಡು దేవుడి కైకి నిడపో మత్త పిల్ల అందరూ కూడా బెస్కిడికి కూడా ఓని నీడతే ఓని కైకి నిడపో క్షేమముగా మంతోరు మంతడు దాన్ని నమ్మి నడతకడు ఓడటి 14వ అధ్యాయకి మొన్నడికి రాజురికి పుస్తకము 14వ అధ్యాయకి మనడు వస్తాడు ఈ అధ్యాయతే మనడు బాత నేర్చుకుంటాడు ఇతుకు ఇరువురు రాజులకు మనకి వేడుతురు ఒక తుంక్త పొరపాటుకు కూడా మనకి ఆ పొరపాటుకి నుండి బాత మనడు నేర్చుకుంటున్నాడు మనడు బేల మందవలో అయితే దాని శంక మనడు నేర్చుకుంటున్నట్టు ఓడటి మున్నేటి వచ్చిన తెలుసదొకటు ఆ కాలమున యెరోబాము కుమారుడైన అబియా కాయల్లా పడగా యెరోబాము తన భార్యతో ఇట్లనెను నీవు లేచి యెరోబాము భార్యవని తెలియబడకుండా మారు వేషం వేసుకుని షిలోహునకు పొమ్ము ఈ జనుల మీద నేను రాజు నగుదునని నాకు సమాచారము తెలియజెప్పిన ప్రవక్తయగు అహియా అక్కడ ఉన్నాడు. ఇక మనడు ఊడటి యెరోబామిని ఆ ముత్తత్త యెరోబాము రాజు ఇశ్రాయేలు జనతిని నడిపిసని యెరోబాము రాజుని ముత్తెంతోటే రాజుకి వచ్చినావు కదా ఇద్దో నానిని అభిషేకిస్తా ప్రవక్త సిలోహిని మినుడు ఓన గంజి ನಿಮ್ಮ ನಾಕೊರ సమాచార తినిపేస్తారా ఇంజును నాకొర జవాబు తిని నాకొర కబురు పేయిస్తారు ఇంజును అతుకు దానికి మున్నే ఓడు బాతకెచ్చను ఎత్తుకు నిమ్మ మారు వేషం వాటి అన్ను ఓడు బేలకో ఓనికి ముక్కలాసత్తును ఓనికి కణుకు వేడో గనక మారు వేషం వాటి మరి కొంత కానుక పేసి అన్ను అంచి పేకలు జబ్బి నరిసిమినో గనక పేకలు బాగుపరచటం కోసము వాళ్ళకి నన్న ఈ జనతిని రాజునిగా బెస్కెడికి నన్నే మంచి నడిపిస్తున్నా ఇంచుకెచ్చి తలిపి వర్రా ఇంచుకెచ్చి ముత్తెని రోచనుడు యెరోబాము రాజు ఊడటి దీంటి నుంచి దేవుడు మనకి ఆత్మీయ మత్త పాట బాత నేర్పును ఇంచోరు మనడు ఆలోచిస్తూ ఓనిని అభిషేకిస్తా మరి ప్రవక్త తగ్గ వండే దాయొచ్చు కదా ఇల్లుకుపోతే ఓని ముత్తెని వేషం వాటి అనుకోకుండా వేరేలాగా వేళమినోరు అలా రోతొచ్చు కదా కానీ మారు వేసి తన్నింజరు బారికెచ్చినో ఓనికి కణుకు బెలకు వేడో గనక గుర్తు పెయ్యవో గనక నిమ్మ అన్నో ఇంజరుకి ఎచ్చినో భార్య ఇలా తుంగునో ఇంజరు మనడు కొంచెం ఆ యెరోబాము పాలన తిని యెరోబాము బేల నడతోండు బేల అహియా ఇత్త ఈ ప్రవక్త ఓనిని అభిషేకిస్తే ఓడు బేల జనతిని నడిపిస్తుడు ఇత్త దాని గురించి మనడు ధ్యానం తుంగరు వస్తాడు మనడు దాటి వత్త పాటకి నుండి నేర్చుకుంజరు వస్తాడు ఓడు ఓని సొంతంగా ఓనికి వత్త కోరిక తీర్చటానికి ఓడు తుంక్త పణుగు దేవుటిని బాధవాటోరే దేవుటిని పక్కత వాటి ఓని కోరిక తీర్చడానికి ఓడు ఆ దేవుడి కన్నా అధికముగా పొరటి స్థానతకి ఆలోచించరు నడత విధానము దేవుడికి పెచ్చో బాధ అనిపిస్తే దుఃఖం అనిపిస్తే రాజునిగా మందటందుకు యెరోబాము సర్పర్వో ఇంచుకెచ్చి దేవుడు ఆలోచన తుంగని స్థాయికి పేస్తత్తే ఊడటి దేవుడే సన్నిధి మనసింకి భక్తి తుంగని భక్తి నడతని ప్రతి మనసింకి బాధ కావాలికు సాక్ష్యం ఇత్తది కావాలి ఆ సాక్ష్యం ఇత్తది ఓనికి యెరోబాము పోగొట్టుకొట్టుడు అందుకని ప్రవక్త మున్నెడికి ధైర్యంగా దాయాలటంకిల్లోడు దాయాలకుంట మత్తస్కే రాజ్యతిని పరిపాలన తుంగని అచ్చో అభిషేక తిని ఇల్లుపోత నడిపింపిని అజ్ఞాన తిని దేవుడు వేళ ఈతోడు ఇవ్వడు కదా అలాంటద్ది ఓని ముత్తిని రోతంగాని ఊడటి అహియా షిలోహిని మినుడు అహియా ప్రవక్త తగ్గ ఓని ముత్తి అంచొందే అందంగానే దాని కాలుకు మరి ఆ లోపలికి దాయకుండానే దేవుడు అహియాతోటే తిరుతోడు ఊడటి యెరోబామిని ముత్తె వాసొందే గనుక నిమ్మ నా తరపుని ఈ మాట కెల్లంజొరే దేవుడు ఓంతోటి తిరుతో ఊడటి మనడు 6వ వచనం చదువుకటు అంతలో అహియా ద్వారము లోపలికి వచ్చు
ఆమె కాలి చప్పుడు విని ఆమెతో ఇట్లనెను, యరొబాము భార్య లోపలికి రమ్ము, నీవు వేషం వేసుకొని వచ్చుట ఎలా? కఠినమైన మాటలు నీకు చెప్పవలెనని నాకు ఆజ్ఞ ఆయను. నీవు వెళ్ళి యరొబాముతో చెప్పవలసినదేమనగా, ఇశ్రాయేలుల దేవుడైన యెహోవా ఈ ప్రకారము సెలవిచ్చుచున్నాడు, నేను నిన్ను జనుల్లో నుండి తీసి హెచ్చింపచేసి ఇశ్రాయేలు వారును నా జనుల మీద నిన్ను అధికారిగా నియమించి. ఇక మనడుకు ఊడటి దేవుడు అహియత్తోటే తిరియోరు వత్తోను మనడు 4వ వచన తిని అలాగే 5వ వచన తిని ఊడితాడు. యరొబామిని ముత్య వాసందే, మరి నా సేవకుడత్త నా దాసుడత్త అహియత్తోటి నన్ను తిరియనాను ನಿಮ್ಮ ಕ್ಯಾನ್ಸ ಯರೊಬಾಮಿನ ಮುತ್ತೆ ವಾಸಂದ ಗನಕ ನಿಮ್ಮ ಈ మాట ಕೆಲ್ಲయించరే దేవుడికి ఎచ్చును. అది లోపలికి వాదంగానే అది అనుకుంటే కదా నా నేను గుర్తుపోయివో పాస్టర్ అయ్యలు ఇంజర్ అనుకుంటే, కానీ పాస్టర్ అయ్యంకి దేవుడు ఆత్మాభిషేకతోటే ఓని అభిషేకతోటి నింపి ఆత్మ జ్ఞానతోటి నింపి నడిపిసని దైవ సేవకుడు గనక ఓడికి ఎచ్చినో కదా మున్నే దేవుడు దర్శనతోటి తిరుతో గనక ఓడికి ఎచ్చినో యరొబామిని ముత్తే కదా వత్తద్ది అమ్మా నీకు నన్ను కఠిన మత్త మాటకి ఎచ్చినాను ఇంజుడికి ఎచ్చినో ఊడటి చెడు తుంక్త తర్వాత మంచి కావలింజరే తుంగనద్ది మనడు తప్పు పణుగు తుంగి ఆ గిరుడ్డి లాభము ఆశపడుతున్నది మంచి వాదవలింజరు ఆశపడుతుకు మనకి వర్రో అది సహజముగా సృష్టితే దేవుడు వాడత నియమమే. మంచి తుంకు మంచే గిరుడ్డి వేయితే అంత కూడా ఓని కోరిక తీర్చుకుంజోరే ఓనికి నచ్చుతాటుగా ఓనికి ఇష్టం వత్తాటుగా రాజ్యతిని నడిపిసోరే దేవుడి జనతిని నడిపిసోరే మొన్నడికి అందని యరొబామికి ఆశ ఇంకా బాత వాసన ఎత్తుకు నన్నే రాజునిగా మంతనా మన్ననా బారన్న భయం వాసంది బారికు తప్పుకు తుంగొర వత్తుకోదే నన్ను సరిగ్గా నడతటంకిల్ల నింజోరు మనస్సాక్షి గద్దిస్తుందే యరొబామిని గద్దిస్తేస్కే వెంటనే సరి తుంకుండవాలి కదా ಬೇನಿ ಮನಸ್ಸು ಅತ್ಕನ್ನ మనడు తప్పు తుంగ నడింజరు మన ఆత్మకి పరిశుద్ధాత్మ దేవుడు తెలియపరచంగానే దానిని సరితుంపుకుంచి విడిచి వాటవలే విడిసి వాటుకుంటా దానిని అలకే వెంబట వాటి అంజరు మతుకు మనడు తుంగని తప్పుకి ఇంకా అవు పెద్ద మెట్టాసి గుట్టాసి ఎక్కువ ఆశంచి మనడు మొన్నడికి దాయకుంటా మనను ఆపని ప్రమాదం మిందే కదా. అలాంటద్దు ఇక ఈయన తుంగనవన్నీ తప్పు పణుగు కానీ నన్న రాజినిగా నన్నేమంతనా అంజి తలిపూడు వర్రా ఇంచుకెచ్చుకెచ్చును ఊడటి మరి జబ్బి నరిసిమత్త మర్రిని పేసి వత్త ముత్తెందో యరొబామిని ముత్తెంతోటే మరి అహియా ప్రవక్త తిరియనోడు బాత్తిరియనోడు ఎత్తుకు నిమ్మ వత్తిని కానీ మీ ఈ ಬೇನಿ ರಾಜ್ಯತಿನತ್ಕು ನಡಿಪಿಸನೋಡು ಯರೊబాము ಓಂಡು ವರ್ರನ ವಲ್ಲ ಒಂದು ಸಂತತಂತ ಕೂಡ ಪಾಡಾಸಿದೈತೆ ಒಂದು ಅಂತ ಕೂಡ ನನ್ನ ఏసిత్తాటుగా తుంగితాను ఇక బాత కూడా మన్నో బేనొగిన మనుసురుకు కానీ నాటోకు కానీ పిల్ల కానీ బేనరు కూడా మన్నోరు ఇంచుకెచ్చి బెచ్చో బాధాకరమత్త ಮಾಡ್ತೀನಿ ఇంకా బాధదిత్కు ನಿಮ್ಮ ಪೇಸ್ತತ್ತ ನಿಮ್ಮರ್ರಿಗೇನ ನಿಮ್ಮ ಬೆಸ್ಕತ್ಕು మరి ఎరుషలేం ఇంకా అడుగువాటి తిను అస్కే ఆ డొల్లిదేయితో ఇంచుకెచ్చి తిరియురు వత్తో ఊడటి మనడు 8వ వచనం తిని చదువుకాడు. దావీదు సంతతి వారి యొద్ద నుండి రాజ్యమును తీసి నీకు ఇచ్చి ఉండినను నా ఆజ్ఞలను గైగొని మనఃపూర్వకముగా నన్ను అనుసరించి నా దృష్టికి ఏది అనుకూలమో దాని మాత్రమే చేసిన నా సేవకుడైన దావీదు చేసినట్టు నీవు చేయక నీకంటే ముందుగా ఉండిన వారి కంటేను అధికముగా కీడు చేసి ఉన్నావు. దేవుటిని యరొబామిని బెస్కత్కు అహియా అభిషేకిస్తుడు అస్కేకెత్తడు నిమ్మ నీకు అప్పగిస్తున్నాడు ఈ రాజ్యతిని నిమ్మ దీనిని సక్కా నడిపిస్తా దేవుడే నేను నియమిస్తునో ఇంజరికెత్తడు దేవుడే నియమిస్తస్కే దేవుడికి ఎత్తాటే నడతవల కదా మనడు. కానీ ఈయన సొంత ఆలోచనకు బెస్కత్కు రాజ్యతికి పేస్తత్తుడు సొంత ఉద్దేశ బెస్కత్కు దేవుడి జనత పొరడికి పేస్తత్తుడు సొంతంగా నిర్ణయ తీసుకుండటం దేవుడే ఆ దేవుడు అక్కడి నుంచి ఇల్లుకోకుండా ప్రవక్తకి దైవ సేవకులకి అక్కడి నుంచి అయికోకుండా ఈయన సొంత ఆలోచనకింతోటే లోక సంబంధమత్త విధానతే రాజ్యతిని జనతిని దేవుడి మనుషులకి నడిపించటం బెస్కత్కు మొదలు వాడుతాడు.
అస్ಕೆ నుండి ఈయన పతనం ఇత్తది ఆరంభం అత్తాటు మనడు ఓడనడు. అందుకని కెచ్చినో కదా, నేను నమ్మి ఇత్త దానిని ನಿಮ್ಮ మరింగి అత్తిని, నీ కోరిక తీర్చడంలో నిమగ్నమా సత్తిని. కానీ దేవుడు దాని శంకయ్య ఓని కరంతద్ది ఓని రాజ్యతిని సక్క ఓని రాజ్యతమందని మనుసురుకిని దేవుడే నడిపింపినే నడిపిసవలెత్తదోని ఉద్దేశం. అందుకని నేను వాడతాం, నిమ్మ సమర్థంగా నడిపిస్తాను అనుకుంటాను. కానీ నిమ్మ అలా ఇల్లిని గనుక మరి నీనిని పక్కత వాటేసిన నించుకెచ్చి 10వ వచనతి తిరిగిన ఊడటి. కాబట్టి యెరొబాము సంతతి వారి మీదికి నేను కీడు రప్పించుచు ఇశ్రాయేలు వారిలో అల్పులు గాని ఘనులు గాని లేకుండా మగవారినందరినీ యెరొబాము వంశము నుండి నిర్మూలము చేసి పెంట అంతయు పోవునట్లుగా ఒకడు అవతలకు దానిని ఊడ్చివేసినట్టు యెరొబాము సంతతిలో శేషించిన వారిని నేను ఊడ్చివేయుదును. దేవుడు బాత తిరిగినో ఇతుకు యెరొబాము తుంత తప్పింకి, యెరొబాము తుంత పాపతికి, యెరొబాము ఓని పద్ధతికిని ప్రకారముగా దేవుటే సంగతే, దేవుటే సన్నిధే, దేవుటే రాజ్యతే నడతటము వల్ల కెచ్చినో కదా ఓని సంతతంతా కూడా మగవారు గొప్పవారు కానీ గనులకు కానీ బేనొరిగిన మన్నోరు అందరిని కూడా నన్న ఏసి తనించును. కెచ్చినో కదా పెంట బేలాత్కు ఏసి పక్కతే వాటి ఇతడు అలా వాటి తనించును. కానీ మున్నే యెరొబామిని ఎంచుకుట్టస్కే నా దాసుడు తిని నా జనతిని నడిపిసను సమర్థత గలతోని నేను నన్న ఎంచుకుట్టను ఇంజు దేవుడు ఏరి కోరి ఎంచుకుట్టుడు యెరొబామిని. కానీ ఇంజు బాధకి ఎచ్చనో ఎత్తుకు పెంటతోటి సమానము ఎంచునోడు. మన ఆరంభము ముఖ్యము, వెచ్చ గొప్ప ముఖ్యమో ఆరంభం వెచ్చ గొప్పగా మంతాడో దానిని ముగిసని విధానం అంతకన్నా చాలా గొప్పగా మందవలే. ఇది మనకి అందరికీ తెలుసు. కానీ దీనిని మాత్రము తుంగటంతకి పర్వడు ఒక పందే మనడు మున్నెడికి దాయనస్కే బిస్కెట్కి తగ్గవలే, నన్ను అందరికి వేడవలే, అందరికన్నా అందరూ నా మాట క్యాన్సవలే, అన్నిటికన్నా గొప్పగా నన్నే మందవలించరు దేవుడే ఉద్దేశ సహితం పక్కత వాడి బిస్కత్కు నడితాడు. అస్కే మనని పూర్తిగా పెంటతోటి సమానంగా దేవుడు పక్కత వాడితో అందుకని కెచ్చినో కదా పెంట బేలాత్కు ఏసి ఈతడు పొచ్చి ఇతడు ఏసి అలా నన్ను ఏసి మొత్తం కూడా పొచ్చి ఇతను ఒర్రోగిన కొంచెం శేషం ఇతుకు బేనోగిన మిగిలి మన్నోరు ఇంచుకిచ్చి తిరిగిను ఇచ్చు షాపు తిన్న తర్వాత మనడు 12వ వచనం తిని ఊడితాడు. అలాగే మనడు 13, 14 వచనం తిని ఊడుకు బేసికత్కి ఈ మాట అంత బేనొంకి కెచ్చినో అహియా ప్రవక్త ఇతుకు యెరొబామిని ముత్తింకి కెచ్చినో బాధతోటి వత్త దానికి ఇంకా కఠినమత్త మాట కెత్తాలోకే కెచ్చినోడు నిమ్మ బాధతోటి వత్తినమ్మ కానీ నన్ను నీ కెత్తనది కఠినమత్త మాట కెచ్చన బారి కెచ్చనెత్తుకు మీరు బారిలా నడతిరి, మీరు నడతనది లోకత మనుషులకి లోక సంబంధమత్త రాజ్యం అయ్యో లోక సంబంధమత్త పని అయ్యో మీకు అప్పగిస్తుంది. సాక్షాత్తు దేవుడే పందిని మీకు అప్పగిస్తుంది. బెచ్చో సమర్థంగా బెచ్చో నమ్మకంగా మీరు తగ్గోరే జనత మున్నే దేవుడే మహిమతిని తోపిసనోరిగా మందవాలి కదా. అలా అయ్యకుంటే ఇలా తుంగతంతికి మీ సంతతంతా కూడా మొత్తం పాడాయితే మొత్తం దాన్ని అంత బేను లేకుండా దేవుడు ఏసి తను ఇంజొరికెచ్చును. అలాగే బిస్కత్కు మరలా పేకని పేసి 12వ వచనం ఊడితాడు. పేకని పేసి బిస్కత్కు లోపలికి వత్తు వాదంగానే పేకలు కూడా డొల్లి అత్తాడు మనడు ఓడన్నాడు. అలాగే మనడు 15వ వచనం తిని ఓడుకు భారీ ఇలా జరగతిత్తది చాలా స్పష్టంగా దేవుడు అన్యాయస్తుడయ్యో బాధానికి ఇలా తుంగనోడో దేవుడు వివరంగా ఓరితోటే తిరిగి వత్తుడు. అలాగే మన డూడుకు ఈ యెరొబాము 20వ వచనం నోడుకు 22 సంవత్సరాలకు మరి యెరూషలేము ఇశ్రాయేలు మనుషులకి పరిపాలన తుంగోరే దేవుడి జనతిని నడిపిస్తాడుగా మనడు ఊడితాడు. మనడు 21వ వచనం తగడు నుండి ఊడుకు
ಯೆರೊಬಾಮು ಒಂದು ಸ್ವಂತ ಉದ್ದೇಶಕ್ಕಿಂತೋಟಿ ನಡ್ಸೋರೆ ಸಾಕ್ಷತಿని పోగొట్టుకునిజి కనీసం దైవ సేవకుడత్త మరి ప్రవక్తత్త అహియత్ మున్నెడికి కూడా వాదని ధైర్యము ఆ యెరొబామింకి ఇల్లేదు. దేవుడే ప్రవక్తత మున్నెడికి వాదని ధైర్యమే యెరొబామింకి ఇల్లొస్కే దేవుడు మున్నెడికి బేలా దాయగలిగితోండు. ఒండు తుంగనది తప్పించరు తెలిసి కూడా దానిని విడిసి వాటకోకుండా దాన్ని అలాగే కప్పి వాటి ఇంకా బారన్నన్నా ఇంకా మున్నెడికి నడితితను పోనించరు ఆశపరసరు వెత్తోడు. ఈ పొరపాటుకు చాలా ప్రమాదం. మనడు తప్పుతుంగ నిండించరు తెలితెస్కే దాన్ని వెంటనే విడిసి వాటి దేవుటగ వాసి ఓని కాలికినగ కొద్దనాడు దేవుడు మనకి తోడు మంచి నడిపిస్తూ ఊడటి మనడు యెరొబాము రాజు కూడా వేడితో మనకి యెరొబాము రాజు తుంత పనిగిని మనడు ఓడకటు ఓడటి ఈ యెరొబాము రెహబాము రాజు వేడితోడు యెరొబాము 22 సంవత్సర పరిపాలన తుంగుతోడు. రెహబాము 21 వచ్చిన తినోడుకు ఊడటి యోధా దేశమందు సొలొమోను కుమారుడైన రెహబాము ఏలుచుండెను. రెహబాము 41 సంవత్సరములు గలవాడైనప్పుడు ఏలన ఆరంభించును. బెచ్కు సంవత్సర పరిపాలనతో మనుషులకి దేవుడి జనతిని నడిపిస్తూ ఇది కూడటి 17 సంవత్సరాలు నడిపిస్తూ ఇంచుకిచ్చి మనడు ఓడనాడు. ఈ 17 సంవత్సరకి ఓణు తుంక్త పని బాతది ఇంజరోడుకు ఆ యెరొబాము బోనో దేవుటే సేవకులకి మున్నే సమాజత సాక్ష్యం పోగొట్టుకొట్టుడు. ఈడు దేవుటి మందిరత మందని ఆ ఉపకరణకన్నీ కూడా పోగొట్టుకొట్టో దాని అర్థం బాతది ఇతుకు ఆత్మీయంగా దేవుడు మనకి నేర్పన పాట బాత ఇతుకు దేవుటి ఆలయమాసి నడతని మనడు మన హృదయతే దేవుటి పరిశుద్ధమత్త ఆలోచన నిర్ణయ దేవుడికి ఇష్టమత్త విధానకే ఓని కట్టడకు ఓని విధుకు మాత్రమే మందవలు కానీ లోక సంబంధమత్త బేసికత్కు వేతకు అసలు ఈ ఆలయం ఎత్తది ఈ హృదయమెత్త ఆలయత్కి దేవుడు వర్రుడు ఆలయం పాడాసిదైతే లోకత్తోటే నిండి మంతే అగ్గ ఊడటి 26 వచ్చిన నోడుకడు యెహోవా మందిరపు ఖజానాలోని పదార్థములను రాజనగరు యొక్క ఖజానాలోని పదార్థములను ఎత్తుకొని పోయెను. అతడు సమస్తమును ఎత్తుకొని పోయెను. సొలొమోను చేయించిన బంగారపు డాళ్లను అతడు ఎత్తుకొని పోయెను. రాజైన రెహబాము వీటికి మారుగా ఇత్తడి డాళ్లను చేయించి రాజనగరు ద్వారపాలకులైన తమ దేహ సంరక్షకుల అధిపతుల వశమున చేసెను. రాజు యెహోవా మందిరమునకు వెళ్ళినప్పుడల్లా రాజదేహ సంరక్షకులు వాటిని మోసుకొని పోయి అతడు తిరిగి రాగా వాటిని తమ గదిలో ఉంచిరి. ఈయన 17 సంవత్సరకిని పాలనతే మన రూడితాడు 25 వచ్చినతే రాజైన రెహబాము యొక్క 5వ సంవత్సరమందు ఐగుప్తు రాజైన షీషకు యెరూషలేము మీదికి వచ్చి ఐగుప్తు నుండి వత్త రాజు షీషకు ఇందని రాజు ఐగుప్తుని రాజు యెరూషలేముకి పొరడికి వాసి ఆ ఓండు దేవుడి మందిరతి మత్త మర ఖజానాతి మత్త పదార్థముకంత బాత మీనకు అవంత పేసొత్తుండు. అలాగే సొలొమోను తొంగిస్త బంగారపు డాల్కి ఇవంతా కూడా పేసొత్తుండు. ఈ పనుముట్టుకు అంత పేసొస్తారు మత్తస్కే అసమర్థంగా మరి దేవుటే పందిని అప్పగిస్తా దేవుటే రాజ్యతిని నడిపిస్తున్నటువంటి రెహబాము అసమర్థంగా మత్తాటుగా మనకి వేడితుడు. దేవుడి మందిరతి మందని ప్రతి వస్తువు దానిని బహు జాగ్రత్తగా ఓడని బాధ్యత రాజినతే కదా. దానికి కావలస్తా దానికి సంబంధిస్త ప్రతి లెక్క కూడా దాన్ని బేలా బాగా తాసుకుండవలిత్తది ఓని రాజ్యత మందని ఓని వశమే కదా. కానీ ఓడు తుంక్త పొరపాటిన వల్ల ఓని అసమర్థత వల్ల వాటిని విలువత్తవంత మందిరతే మందని విలువత్తవంత పోగొట్టుకుంటాటుగా అగ్గబోనో యెరొబాము సాక్ష్యం పోగొట్టుకుంటూ ఇగ్గబోనో మందిరత మత్త విలువత్త పనిముట్టుకంత కూడా రెహబాం పోగొట్టుకుంటుడు. ఇలా పోగొట్టుకునిజి ఇరు ఓరి ఆ రోజుకు ఈ లోకత ముగిసుకునిజి ఓరు డొల్లెత్తాటుగా మనడు ఓడనాడు. ఓడటి 31 వచ్చిన ఇక్కడ రెహబాం తన పితరులతో కూడా నిద్రించి దావీదు పురమునందు తన పితరుల సమాధిలో పాతి పెట్టబడిను. ఇలా ఇరువురు కూడా ఇలాకే ఓరు ముగింపు బాగిల్లాటుగా మనం నేర్చుకుంటున్నాడు. ఈ లోకతే మనుషులకి నాసి మనకి మన బాధ్యతకు దేవుడు ఇత్తోడు బేనుని బాధ్యతని ఓనికి ఇత్తుండు అయ్యనగా ఎవ్వనగా అలాగే ఈ లోకత మీరు మందని స్థానకిని మీకు ఇత్త పొడిగిని బెచ్చు సమర్థంగా అది చిన్న పని అతకన్నా అసమర్థంగా అయ్యుకోకుండా అప్పగిస్త పందే మన పొర్ర మందని నాయకులకి
మరి పెద్దంకి బెచ్చో ఊరికి ఘనత తత్తనాటుగా దేవుడికి మహిమ తత్తనాటుగా మనను మంచి సాక్ష్యం కలిగి ఆ మంచి సాక్ష్యతోటి ఈ లోకతే బతకనాటుగా దేవుడి కాలికినగ నిత్యము కూడా మనడు పరీక్ష తుంపుకొంజోరే సరిదిద్దుకొంజోరే వాక్యమత్త దేవుటే మున్నెడికి వాసి మనడు బాగుగా నొరుసుకొంజోరే మున్నెడికి దక్కటు కడుపు పెమ్ముటు ప్రార్థన తింగితాను. యేసయ్యా మీకు వందనకయ్యా ఇద్దో ప్రవ్వా మరి నాకు నేర్పని పాట వెచ్చో గొప్పవయ్యా నీ పిల్ల కేంచనోరు కేంజని పిల్ల జ్ఞాపకం తుంపుకొని తప్పు ఇంజరు తెలితస్కేదాన్ని విడిసి నేను హత్తుకుండా నీ గొప్ప మనసుని లోకమంతా పాపమయ్యా అయ్యా నిమ్మ పరిశుద్ధంగా మామింత ఆశవలించో నిత్యము మాయాకి ఊడో రాసితోటి నడిపిస్తుని మరి నిమ్మ నడిపిస్తున్నస్కి నీ కై పేసి తప్పిదాయకుంట నీ అరిదే నడతన బాధ్యత నీ పిల్లంకి ఏమించరు ఓరు కుటుంబకు ఓరు నాకు ఓరు ప్రాంత అన్నీ కూడా నీ కాల్కిన గలకే నడతవలించరే ప్రార్థంతుంగని మొరవాటని బాగ్యతిని పిల్లంకి ఏమించరి ఈ మాట అంత ఏసైతే పెదిరితే తలపురమినం తండ్రి ఆమె. మీకు మీ పిల్లంకి మీ కుటుంబకి అందరికీ కూడా దేవుడు తోడు మంచి నడిపిస్తుంది.